సైకిల్ రిపేర్ చేయించుకోవా? చేయించుకున్నాం పదా. మరి అదేదో అది చైన్ దగ్గర అది పోయిందంటే కదా, చేయించుకుంటే స్కూల్కి పోవడానికి అది ఉంటుంది కదా. సరే మరి పదా వెళ్దాం, దగ్గరే కదా. దగ్గరే. ఇది చూడు మమ్మీ ఆడ పెట్టింది, నేను తొక్కుతా ఉంటుంది. ఉదయించిన సూర్యుడిలా. నువ్వు ఏం ఉదయించినావో ఏమో కానీ సూర్యుడు మాత్రం బాగా మండిపోతున్నాడు. సమ్మర్ కదా, తగ్గేదేలా అంటున్నాడా? మాది వరం జోకులు వేస్తున్నా. నమ్మవే? కెమెరా ఉంటే నవ్వులే, కెమెరా బ్యాక్ సైడ్ పోతున్నావు. పారిపోయే పిట్ట. ఊరు అలా తిరిగేసి వచ్చాడా? నువ్వు మనిషివా పశువురా? నీ వంకర పళ్ళకి తింగర బతుక్కి కంఫర్ట్స్ కావాలరా? కంఫర్ట్. బాగున్నావా? ఉన్నారా ఇడ? ఉన్నారా మీ వాళ్ళు? రెంట్కి కూడా ఇచ్చినా పోతుంది. పైన పైన కట్టించున్నారే. మేమేండాం. మీకేనా? కందాలు బియ్యం ఎత్తారా? బియ్యం సౌండ్ అన్ని చూపిరా. కందాల బియ్యం ఎత్తారా? నడుచుకుంటూనే వెళ్ళాలా డాడీ? నేను సైకిల్ పట్టుకొని చేయని వస్తున్నాయి దొబ్బి దొబ్బి. పిల్లోడివి కదా, నువ్వు నడపచ్చు కదా. కెమెరా ఎట్టిచ్చేసి యూగో. మనం దొబ్బం. ఏంది స్టాండ్ మీదనేనా? నేను పరిగెత్తాలనా ఏంటి? ఉదయించిన సూర్యుడిలా, వరుణ్ అస్తమించిన సూర్యుడిలా. ఇంకా అస్తమించలేదులే, వాంచుతానులే. కాదు నేను రావద్దా? పోనీ నేను కూర్చుంటే తొక్కుతావా? నేనెంత ఉన్నారా సన్నగా? ముందట పైకి లేసా. పైకి లేస్తాయా? నీ బరువుకి లేస్తుంది. మన ఎనికి టైర్ ఏం కావాలి? ఎనికి టైర్ కూడా లేస్తుంది. అదేందిరా, బేస్ మట్టంలో ఇసుకే పోస్తే ఈ బేస్ మట్టంలో ఏకంగా రాళ్ళే పోసినారు. ఇట్లా రాళ్ళు స్ట్రాంగ్ ఉంటుందిలే. ఫ్లోర్ అసలు అనగానే అనగదు. ఇట్లా రాళ్ళు వేసుకోవాలిరా, మన ఫ్లోరింగ్ అనేది అస్సలు అనగదు. ఇసుకనే పోసినాం, మనమే పోసినాం కదా. నువ్వు కూడా పోసినావు, పని చేసినావు కదా. ఇరుక్కుందా? సైకిల్ ఉందని తొందరగా వేసుకెళ్ళాడు, నన్ను మాత్రం వాకింగ్ చేపిస్తున్నాడు. వాకింగ్ చేయలేక చచ్చిపోతున్నాను. ఇంట్లో బయటకు వెళ్ళాలంటే ఇంటి నుంచి చాలా దూరం. దేనికి సంబంధించింది నిన్నది? సెప్టిక్ ట్యాంక్. లోపల కూడా వేస్తున్నారా? పర్మిషన్ ఇవ్వాలి కదా అక్కడ. ఇల్లు ఏదంటే అది వేయకూడదు కదా. అవసరం లేదు, లోపల బయట చూసిపోతారు.
అందరు ఇక్కడ నుంచి పోతే మెయిన్ వే ఇదే కాబట్టి అంతా సెప్టిక్ ట్యాంక్ క్లీనర్స్ నెంబర్ అంట. ఇంటికి ఎవరు వేయించుకుంటారు? బయట కమర్షియల్ అయితే వేయించుకుంటారు. ఉండో అనే